తిన్నానా లేదా ఇవేం అక్కర్లేదు నీకు. డైరెక్ట్గా ఇంటర్వ్యూ గురించి అడగాలి. ఎందుకు ప్రతిసారి ఫ్రస్ట్రేట్ అవుతూ ఉంటావు? సరే చెప్పు, ఎక్కడున్నావు? అదే ట్రైనా బస్సా మిస్ అవడానికి? కాదన్నా, మార్నింగ్ ఇంటర్వ్యూకి వెళ్ళేటప్పుడు ట్రాఫిక్ జామ్ అయింది. నేను ఆఫీస్కి రీచ్ అయ్యే టైంకి ఇంటర్వ్యూ కూడా అయిపోయిందన్నా. అంకుల్ నువ్వు నిజంగానే దేవతవా? అవును. నిజంగా నేను తిట్టినందుకు వచ్చావా? ఎందుకు? ఆల్కహాల్ ఈజ్ ఫైన్ బట్ సిగరెట్ ఈజ్ నాట్ యాక్సెప్టెడ్. సరేనా? సరేనా? సరేనా, వెళ్ళు, గో.